ทักทายสบายดีพ่อแม่พี่น้องเอฟซีป้าดงเบิดสุผู้สุคนเด้อพ่อแม่พี่น้องเอ๋ยเนาะ วันนี้ก็ถ่ายบรรยากาศรอบแลงๆ เนาะ ให้พ่อแม่พี่น้องเอฟซีเบิ่งเนาะ ลมเย็นๆ บัดนี้พ่อแม่พี่น้องเอ๋ย ค่ำมาแล้วเนาะ ค่ำมาบัดลมเย็นๆ บัดกลางเว็นบัดฮ้อนๆ พ่อแม่พี่น้องเอ๋ย โห ทางกล้วยทางสาวนวลเนาะ 10 กว่าหวีเนาะ ต้นนี้เครือนี้พ่อแม่พี่น้องเอ๋ย โห เก็บเครื่องเก็บของกระตุกกระติกเอามาไว้คอกหมูบาดนี้ เอาเนาะ บ่ได้เลี้ยงหมูพี่น้องเอ๋ย ถ้ามีเงินมีหยังทางสาวนวลก็ว่าสิซื้อหมูมาเลี้ยงเนาะ เห็นหมูสาวมุกเพิ่นก็ โอ้ย เป็นตาฮักตาแพง เป็นตาเลี้ยงเนาะ ก็เลยบ่นั่นละ มีต้นทุนทางเฮาก็เลยบ่อยากจามันคือว่าแหละเนาะ อยู่ส่ำเฮาเฮ็ดได้หรือว่าหาได้เนาะ ก็เลยแบบเก็บเครื่องเก็บของมาไว้นี่ก็สิฮกแน่พี่น้องเอ๋ย เป็นเสื่อเก่าผ้าเก่าเนาะ เก็บออกมาก็มุ่มๆ สิเอาไปถิ่มหั้นละเนาะ หรือว่าของเก่าเพิ่นมาเก็บก็ขายให้เพิ่นเนาะ พอได้ขนมขนมให้เด็กๆ พี่น้องเอ๋ย อ่ะ เปิดภาพมาทางนี้บัดนี้พี่น้องเอ๋ย ผู้ทางอันน่ะ สิเฮ็ดอันน่ะห้องน้ำเนาะ ขุดลงไปบัดน้ำซึมบาดนี้ ก็เลยยุติเลยนี่ บ่ได้ขุดเลยบาดนี้เนาะ น้ำมันออกมาใสก็บ่ฮู้พี่น้องเอ้ย ทางสาวนวลก็งึดง่อหลายพุ้น ซึมปานนั้นน้ำออกบ่อเนาะ ยุติเฮิงเติบแหละ หลายมื้อแหละ ทางสาวนวลก็สิถ่ายบรรยากาศรอบๆ เนาะ นี่แหละเครื่องของ นี่ก็ไก่กานาฮุ่ง คอกไก่เนาะ คอกไก่ คอกหมูเนาะ ทีแรกก็มีทางผู้หลักผู้ใหญ่เพิ่นนั่นแหละ ซื้อมาให้หมูล้านสองโตเนาะ แต่ก็เลี้ยงบ่นานก็แบบบ่ได้ลูกได้หยังเลยเนาะ ทางสาวนวลก็เลยย่านมันแก่มันหยังก็เลยปล่อยขายออกเนาะพี่น้องเอ้ย ก็เลยบ่ได้เลี้ยงต่อเนาะ นี่ก็หน้าบ้านเนาะ ใกล้ค่ำลงแลงพี่น้องเอ้ยเนาะ ตะเว็นตกแล้วเนาะ พุ้นเนาะ บรรยากาศตามทุ่งไร่ทุ่งนาพี่น้องเอ้ยเนาะ โอ้ งัวก็ยังบ่เข้าคอก หากินหญ้าเฉยเนาะ รักษาราสิ่งก็จักสิกินหยังคือว่าแหละ อ่ะเนาะ ทางสาวนวลก็นี่ละ ทางเอฟซีเพิ่นก็ถามเข้ามาเนาะ เพิ่นก็ว่า โอ้ย ว่าซั่น เพิ่นก็ว่านะ เฮือนสาวนวลเนาะ ก็ยังบ่งามส่ำอันน่ะ เฮือนน้องส้มโอ ว่าซั่นเนาะ อ่ะ พี่น้องเอ้ย อันนี้มันก็คนละมุมคนละแบบเนาะ เพราะว่าทางน้องส้มโอก็คือทางผู้หลักผู้ใหญ่ช่วยเหลือเข้ามาเนาะ พี่น้องเนาะ เฮือนเพิ่นก็สิงามแน่พี่น้องเอ้ยเนาะ เพราะว่าทางสาวนวลก็เป็นน้ำพักน้ำแรงของตัวเอง หรือว่ากำลังตัวเองเนาะ ซอกมาหาได้แล้วก็เฮ็ดไปพี่น้องเอ้ย แต่นี่ก็เฮือนครัวนี่ก็ทางสาวนวลก็ตั้งแต่ทำช่องมาเนาะ แรกๆ ก็ได้เฮือนครัวเนาะ เป็นเอื้อยใจดีเพิ่นเนาะ ทางสาวนวลก็บ่ได้ลืมบุญลืมคุณเพิ่นพี่น้องเอ้ย ถ้าบ่ได้เพิ่นทางสาวนวลก็คือสิบ่ได้เฮือนครัวออกมาเนาะ เพราะว่าน้ำพักน้ำแรงทางสาวนวลก็มีเท่านั้นแหละพี่น้องเอ้ยเนาะ เฮือนเท่าสองสามห้องนั่นล่ะ ต่อออกมาสองห้องก็เป็นห้าห้องพี่น้องเอ้ยเนาะ ก็บ่งามละพี่น้องเอ้ย จักยามใดเนาะ สิได้ทาสีหรือว่าตกแต่งเนาะ เพราะว่าทางสาวนวลก็ยังบ่ได้เฮ็ดหยังพี่น้องเอ้ย เงินคำกำแก้วเฮานี่ละ บ่ทั่วบ่ถึง ปากท้องเฮากินคู่มื้อคู่เว็นพี่น้องเอ้ย ก็ยากแน่เนาะ ซุมื้อนี้ อ่ะเนาะพี่น้องเอ้ย ทางสาวนวลก็ซื้อเหล็กมาเนาะ เมื่อวานนี้ก็เลยเอาซื้อเหล็กมาจอดเนาะ พอได้ใส่เครื่องใส่ของเนาะพี่น้องเอ้ย ก็นี่ก็ โอ้ย แพงพอสมควรเนาะ ซื้อเหล็กน้อยๆ นี่ เส้นน้อยๆ นี่เนาะ อันนี้คือเส้น 45 พันเนาะ แต่ว่าตัวนี้เส้นละ 100,000 กีบเนาะ ถ้าไล่เป็นเงินบาทเฮาก็ประมาณเส้นละ 200 ถ้าว่าไล่เฉลี่ยแบบเป๊ะๆ ก็ประมาณอยู่ 170-80 บาทเนาะพี่น้องเนาะ และอันนี้ก็คือกระเบื้องยังบ่ได้ปู ยังบ่ได้เฮ็ดเนาะพี่น้องเอ้ย เนาะ รอทางอันน่ะน้องเนาะ เพิ่นมาแต่ไทยเนาะ มาเฮ็ดให้เนาะ นี่ เป็นทางเอื้อยใจดี อันนี้ก็เพิ่นซื้อให้พี่น้องเอ้ยเนาะ เฉพาะน้ำผักน้ำแดงของทางสาวนวลนี่ก็ยากแน่หน่อยหนึ่งพี่น้องเอ้ย มันก็คือเว้าหั่นแหละเนาะ ยาก เพราะว่าซุมื้อนี้ก็ โอ้ย หาเงินหาคำก็ยาก ค่อนข้างลำบากเนาะ บ่ว่าไผพี่น้องเอ้ย จั่งใดก็คือว่าแหละ ไผก็สู้ๆเนาะ บ่อยากให้ท้อให้ถอย เฮ็ดหยังก็มุ่งมั่นกับสิ่งนั้นเนาะ มันก็อาจสิได้หรือว่าสมบูรณ์แบบล่ะพี่น้องเอ้ยเนาะ เฮือนซานล้านแปดของทางสาวนวลก็บ่แม่นว่า โอ้ย งามหรือว่าสมบูรณ์แบบแล้วเนาะพี่น้องเอ้ย ก็สิประมาณนี่ล่ะ หาได้ส่ำใดก็เอาส่ำนั้นพี่น้องเอ้ยเนาะ เพราะว่าทางสาวนวลก็ยังบ่สมบูรณ์แบบเนาะ ในเฮือนในซานนี่ นี่ละเคาะละครัวนี่ก็เพิ่นซอยเข้ามาเนาะ ก็เป็นไม้น้อยๆ พี่น้องเอ้ย ฮั้วนี่สวนนี่เนาะ กระดอกลอกเบิดแล้วพี่น้องเอ้ยเนาะ ก็สิประมาณนี้ล่ะพี่น้องเอ้ย ที่ว่าเฮาไปก็เนาะ คือว่าน้ำสายบุญ ชื่อมันซื่อๆเนาะพี่น้องเนาะ เฮาก็บ่แม่นว่ามีเงินมีคำไปช่วยเหลือเนาะ นี่ที่เฮาเฮ็ดเนาะ มีแต่ผู้หลักผู้ใหญ่ทั้งนั้นเนาะ ให้ทางเฮาเป็นสะพานบุญพี่น้องเอ้ย ถ้าบ่มีเพิ่นเฮาก็ไปบ่ได้เนาะ หรือว่าช่วยเหลือคนทุกข์คนยากได้เนาะ บางคนก็ว่าเข้ามาเนาะ จักอยู่ว่าจน จักอยู่ว่าบ่มีเนาะ คือไปช่วยเหลือคนอื่นเนาะ บางคนเพิ่นก็สิบ่ฮู้พี่น้องเอ้ย นี่ล่ะความคิดมันแตกต่างกันเนาะ ก็บ่คือกัน คือว่าแหละเนาะ บริเวณแถวเดิ่นในบ้านช่องเนาะ ทางสาวนวลก็สิเปลี่ยวเนาะ เป็นทุ่งไร่ทุ่งนาพุ้น มาทางนี้ก็เป็นเดิ่น หรือว่าเป็นถนนหนทางเนาะ เข้าไปในบ้านพุ้นไปพี่น้องเอ้ยเนาะ โอ้ ทางเราก็คือสิเบิดน้ำมันเนาะพี่น้องเนาะ ทางเราจูงรถไปพุ้น จูงรถเมือเลย มันรถเบิดพุ้นพี่น้องเอ้ย หรือว่ารถเราเพเนาะ ไปเลยเห็นแต่สด ฮะ พี่น้องเอ้ยเนาะ มื้อนี้ก็รีวิวบริเวณบ้านช่องให้เบิ่งพี่น้องเอ้ย บ่สวยบ่งามดอกเนาะ ธรรมดาบ้านเฮานี่ล่ะพี่น้องเอ้ย บ่ดูบ่เดาเนาะ นี่ก็ประตูก็ โอ้ยเนาะ ตั้งแต่ผู้หลักผู้ใหญ่เพิ่นเฮ็ดให้พุ้นเลยพี่น้องเอ้ย ทางสาวนวลก็ว่าสิถอนละคั้วเนาะ บริเวณหน้าบ้าน ตัวใดมันดอกหรือว่าน้อยเนี่ยเนาะ ถอนแล้วก็เปลี่ยนใหม่ใส่ใหม่พี่น้องเอ้ย แต่ก็พอได้แต่คิด พอได้แต่วางแผนเนาะ พังไปเรื่อยๆเนาะพี่น้องเอ้ย อันนี้คือต้นหัวจังไคเนาะ นี่ปลูกไว้ ดินทางสาวนวลนี่เป็นดินโดน ดินแห้งเนาะ นี่ปลูกฝังนี่ก็บ่งามพี่น้องเอ้ย ทางสาวนวลก็อยากปลูกอยากฝังอยู่ ยามใดก็บ่พอสิงามสิหยังหรอกเนาะ นี่แหละบริเวณบ้านช่องทางสาวนวลก็ได้ สิประมาณนี้พี่น้องเอ้ย ก็บ่งามบ่หยังเนาะ เพราะว่าบ่ได้ตกแต่ง บ่ได้ตกแต่งแล้วก็บ่ได้ทาสีเนาะ เพื่อว่าตกแต่งทาสีนี่ก็ โอ้ย เบิดหลายพอสมควรพี่น้องเอ้ย ก็คือว่าเนี่ยเนาะ อยู่ส่ำเฮาได้เฮามีหั้นละพี่น้องเอ้ย อยู่ส่ำพอเพียงเนาะ หาได้ส่ำใด